서랍에 저녁을 넣어 두었다. 한강 시집. 파란 돌. 10년 전 꿈에 본 파란 돌. 아직 그 냇물 아래 있을까? 난 죽어 있었는데, 죽어서 봄날의 냇가를 걷고 있었는데, 아, 죽어서 좋았는데, 화냈는데 솜털처럼 가벼웠는데, 투명한 물결 아래 희고 둥근 조약돌들 보았지. 해맑아라. 하나, 둘, 셋. 거기 있었네. 파르스름에 더 고요하던 그 돌. 나도 모르게 팔 뻗어 죽고 있었지. 그때 알았네. 그러려면 다시 살아야 한다는 것. 그때 처음 아팠네. 그러려면 다시 살아야 한다는 것. 난 눈을 떴고 깊은 밤이었고 꿈에 흘린 눈물이 아직 따뜻했네. 10년 전 꿈에 본 파란 돌. 그동안 죽은 적 있을까? 놓친 적도 있을까? 영영 잃은 적도 있을까? 새벽이면 선잠 속에 스며들던 것. 그 푸른 그림자였을까? 10년 전 꿈에 본 파란 돌. 그 빛나는 내로 돌아가 들여다보면 아직 거기 눈동자처럼 고요할까? 눈물이 찾아올 때 내 몸은 텅 빈 항아리가 되지. 거리 한가운데에서 얼굴을 가리고 울어보았지. 믿을 수 없었어. 아직 눈물이 남아 있었다니. 눈물이 찾아올 때 내 몸은 텅 빈 항아리가 되지. 선체로 기다렸어. 그득 차오르기를. 모르겠어. 얼마나 많은 사람들이 나를 스쳐갔는지, 거리거리 골목골목으로 흘러갔는지. 누군가 내 몸을 두드렸다면 놀랐을 거야. 누군가 귀 기울였다면 놀랐을 거야. 검은 물소리가 울렸을 테니까. 깊은 물소리가 울렸을 테니까. 둥글게 더 둥글게 파문이 번졌을 테니까. 믿을 수 없었어. 아직 눈물이 남아 있었다니. 알 수 없었어. 더는 아무것도 두렵지 않다니. 거리 한가운데서 혼자 걷고 있을 때였지. 그렇게 영원히 죽었어. 내 가슴에서 당신은. 거리 한가운데에서 혼자 걷고 있을 때였지. 그렇게 다시 깨어났어. 내 가슴에서 생명은. 2005년 5월 30일 제주의 봄바다. 는 햇빛이 반 물고기 비늘 같은 바람은 소금기를 힘차게 내 몸에 끼얹으며 이제부터 내 삶은 덤이라고. 어린 새가 날아가는 걸 보았다. 아직 눈물이 마르지 않았다. 조용한 날들. 아프다가 담 밑에서 하얀 돌을 보았다. 오리떼가 묻은 손가락 두 마디만한 아직 다 둥그러지지 않은 돌. 좋겠다 너는 생명이 없어서. 아무리 들여다봐도 마주보는 눈이 없다. 어둑어둑 피 흘린 해가 내 환한 언저리를 에워싸고 나는 손을 뻗지 않았다. 무엇에게도. 아프다가 돌아오다가 지워지는 길 위에 쪼그려 앉았다가 손을 뻗지 않았다. 어두워지기 전에 그 말을 들었다. 어두워질 거라고, 더 어두워질 거라고. 지옥처럼 바싹 마른 눈두덩을 너는 그림자로도 문지르지 않고 내 눈을 건너다 봤다. 내 눈 역시 바짝 마른 지옥인 것처럼 어두워질 거라고, 더 어두워질 거라고. 두려웠다. 두렵지 않았다. 해부극장. 한 해골이 비스듬히 비석에 기대어 서서 비석 위에 놓인 다른 해골의 이마에 손을 얹고 있다. 섬세한 잔뼈들로 이루어진 손, 그토록 조심스럽게 가지런히 펼쳐진 손, 안구가 뚫린 텅 빈 두 눈이 안구가 뚫린 텅 빈 두 눈을 들여다본다. 우린 마주 볼 눈이 없는걸? 괜찮아, 이렇게 좀 더 있자. 17세기 이탈리아의 해부학자 안드레아 베살리우스의 책, 수년간의 급진적 해부 연구 끝에 인간의 뼈와 장기, 근육 등 정교한 세부를 목판에 새겨 제작했다. 독특한 구도의 해골 그림들이 실려 있다.
해부극장 2. 나에게 혀와 입술이 있다. 그걸 견디기 어려울 때가 있다. 견딜 수 없다 내가. 안녕이라고 말하고 어떻게 생각하세요? 라고 말하고 정말이에요? 라고 대답할 때 구불구불 휘어진 혀가 내 입천장에 매끄러운 이의 뒷면에 닿을 때 닿았다 떨어질 때 그러니까 내 말은 안녕 어떻게 생각하세요? 진심이야 후회하고 있어. 이제는 아무것도 믿고 있지 않아. 나에게 심장이 있다. 통증을 모르는 차가운 머리카락과 손톱들이 있다. 그걸 견디기 어려울 때가 있다. 나에게 붉은 것이 있다. 라고 견디며 말한다. 1초마다 오므렸다 활짝 펼쳐지는 것. 1초마다 한 주먹씩 더운 피를 뿜어내는 것이 있다. 수년 전 접질렀던 발목에 새로 염증이 생겨 걸음마다 조용히 불탈 때가 있다. 그보다 오래전 교통사고로 다친 무릎이 마루장처럼 삐걱일 때가 있다. 그보다 더 오래전 으스러졌던 손목이 손가락 관절들이 다정하게 고통에 찬 말을 걸어온다. 그러나 늦은 봄 어느 오후 검푸는 렌트겐 사진에 담긴 나는 그리 키가 크지 않은 해골. 살갗이 없으니 물론 여유 없고 역삼각형의 골반 안쪽은 텅 비어 있다. 엄지뼈 위에 디스크 하나가 초승달처럼 곱게 조금 달아있다. 썩지 않을 영원히 멈춰있는 섬세한 잔뼈들. 뻥 뚫린 비강과 동공이 곰곰이 내 얼굴을 마주본다. 혀도 입술도 없이 어떤 붉은 것 더운 것도 없이 몸속에 맑게 고였던 것들이 떼약볕에 마르는 날이 간다. 끈적끈적한 비통한 것까지 함께 바싹 말라 가벼워지는 날 겨우 따뜻한 내 육체를 메스로 가른다 해도 꿈틀거리는 무엇도 들여다볼 수 없을. 다만 해가 있는 쪽을 향해 눈을 잠그고 주황색 허공에 생명이라고 써야 하는 날. 혀가 없는 말이어서 지워지지도 않을 그 말을. 피 흐르는 눈. 나는 피 흐른 눈을 가졌어. 그 밖에 뭘 가져보았는지는 이제 잊었어. 달콤한 것은 없어. 씁쓸한 것도 없어. 부드러운 것, 맷박 치는 것, 가만히 심장을 문지르는 것. 무심코 잊었어. 어쩌다 더 갈 길이 없어. 모든 것이 붉게 보이진 않아. 다만 모든 잠잠한 것을 믿지 않아. 신임은 생략하기로 해. 난막처럼 얇은 눈꺼풀로 눈을 덮고 쉴 때 그때 내 뺨을 사랑하지 않아. 입술을 얼룩진 인중을 사랑하지 않아. 나는 피 흐르는 눈을 가졌어. 피 흐르는 눈 2. 8살이 된 아이에게 인디언식으로 내 이름을 지어달라 했다. 펄펄 내리는 눈의 슬픔. 아이가 지어준 내 이름이다. 제 이름은 반짝이는 숲이라 했다. 그 깊은 밤이며 눈을 감을 때마다 눈꺼풀 밖으로 육각형의 눈이 내렸지만 그것을 볼 수 없었다. 보이는 것은 피의 수면. 펄펄 내리는 눈 속에 두 눈을 잠그고 누워 있었다. 피 흐르는 눈 3. 허락된다면 고통에 대해서 말하고 싶어. 초여름 천변 흔들리는 커다란 버드나무를 올려다보면서 그 영혼이 주파수에 맞출 내 영혼이 부서졌다는 걸 깨달았던 순간에 대해서 정말 허락된다면 묻고 싶어. 그렇게 부서지고도 나는 살아있고 살갗이 부드럽고 이가 희고 아직 머리털이 검고 차가운 타일 바닥에 무릎을 꿇고 믿지 않는 신을 생각할 때 살려줘란 말이 어심풀에 빛난 이유. 부서진 입술. 눈에서 흐른 끈끈한 건 어떻게 피가 아니라 물이었는지. 부서진 입술 어둠 속의 혀. 아직 깜깜함에 부푼 허파로 더 묻고 싶어. 허락된다면 정말. 허락되지 않는다면 아니. 피 흐르는 눈 4. 이 어스름한 저녁을 열고 세상의 뒤편으로 들어가 보면 모든 것이 등을 돌리고 있다. 고요히 등을 돌린 뒷모습이 차라리 나에겐 견딜만해서 되도록 오래 여기 앉아 있고 싶은데 빛이라곤 들어와 갇힌 빛뿐.
슬픔이라곤 이미 흘러나간 자국뿐. 조용한 내 눈에는 찔린 자국뿐. 피의 그림자뿐. 흐르는 족족 재가 되는 검은 저녁의 소묘. 어떤 저녁은 피투성이, 어떤 새벽이 그런 것처럼. 가끔은 우리 눈이 흑백 렌즈였으면 흑과 백, 그 사이 수없는 음영을 따라 어둠이 주섬주섬 얇은 남루들을 껴입고 외등을 피해 걸어오는 사람의 평화도 오랜 지옥도 비슷하게 희끗한 표정으로 읽히도록 외등은 희고 외등갓의 바깥은 침묵하며 잿빛이도록 그의 눈을 적신 것은 조용히 검게 흘러내리도록 조용한 날들이 비가 들이치기 전에 베란다 창을 닫으러갔다. 건드리지 말아요. 움직이려고 몸을 껍데기에서 꺼내며 달팽이가 말했다. 반투명하고 끈끈한 얼룩을 남기며 조금 나아갔다. 조금 나아가려고 물컹한 몸을 껍데기에서 조금 나아가려고 꺼내 예리한 알루미늄 셰시 샤이를 찌르지 말아요. 짓이기지 말아요. 1초 만에 으스러뜨리지 말아요. 하지만 상관없어. 내가 찌르든 부서뜨리든 그렇게 조금 더 나아갔다. 저녁의 소묘 2. 목과 어깨 사이에 얼음이 낀다. 그게 부서지는 걸 지켜보고 있다. 이제는 더 어둡다. 손끝으로 더듬어 문을 찾는 사람을 손끝으로 느끼면서 알지 못한다. 그가 나가려는 것인지 어디로 들어가려는 것인지. 저녁의 소묘 3. 유리창. 유리창 얼음의 종이를 통과해 조용한 저녁이 흘러든다. 붉은 것 없이 저문 저녁. 앞집마당 나무개에 매놓은 빨랫줄에서 감색 학생 코트가 이따금 펄럭인다. 이런 저녁 내 심장은 서랍 속에 있고 유리창 침묵하는 얼음의 백지. 입술을 열었다가 나는 단단한 밀봉에 배운다. 여름날은 간다. 검은 옷의 친구를 일별하고 발인 전에 돌아오는 아침 차창 밖으로 늦여름의 나무들 햇빛 속에 서 있었다. 나무들은 내가 지나간 것을 모를 것이다. 지금 내가 그중 단 한 구리의 생김새도 떠올릴 수 없는 것처럼 그 잎사귀 한 장 몸 뒤집는 것 보지 못한 것처럼. 그랬지. 우린 너무 짧게 만났지. 우우우 몸을 떨며 울었다. 해도 틈이 없었지. 세워둘 숨구멍 없었지. 소리 죽여 두 손 내밀었다 해도 그 손 향해 문득 놀라 돌아봤다 해도. 저녁 잎사귀 푸르스름한 어둠 속에 웅크리고 있었다. 밤을 기다리고 있다고 생각했는데 찾아온 것은 아침이었다. 한 100년쯤 시간이 흐른 것 같은데 내 몸이 커다란 항아리같이 깊어졌는데 혀와 입술을 기억해내고 나는 후회했다. 알 것 같다. 일어서면 다시 100년쯤 뱃속을 걸어야 한다. 거기 저녁 잎사귀 다른 빛으로 몸 뒤집는다. 캄캄이 잠긴다. 효에게 2002년 겨울. 바다가 나한테 오지 않았어. 겁먹은 얼굴로 아이가 말했다. 밀려오길래 먼 데서부터 밀려오길래 우리 몸을 지나 계속 차오르기만 할 줄 알았나 보다. 바다가 너한테 오지 않았니? 하지만 다시 밀려들기 시작할 땐 다시 끝없을 것처럼 느껴지겠지. 내 다리를 끌어안고 뒤로 숨겠지. 마치 내가 그 어떤 것, 바다로부터조차 널 지켜줄 수 있는 것처럼. 기침이 깊어 먹은 것을 토해내며 눈물을 흘리며 엄마를 부르던 것처럼. 마치 나에게 그걸 멈춰줄 힘이 있는 듯이. 하지만 곧 너도 알게 되겠지. 내가 할 수 있는 일은 기억하는 일뿐이란 걸. 저 반짝이는 거대한 흐름과 시간과 집요하게 사라지고 새로 태어나는 것들 앞에 우리가 함께 있었다는 걸. 색색의 알 같은 순간들을. 함께 품었던 시절의 은밀함을 처음부터 모래로 지은 이 몸에 새겨두는 일뿐인걸. 괜찮아. 아직 바다는 오지 않으니까. 우리가 쓸어가기 전까지
우린 이렇게 나란히 서 있을 테니까. 흰 돌과 조개 껍데기를 더 주울 테니까. 파도에 젖은 신발을 말릴 테니까. 까끌거리는 모래를 털며 때로는 주저앉아 더러운 손으로 눈물 훔치기도 하며. 괜찮아. 태어난 2달이 되었을 때 아이는 저녁마다 울었다. 배고파서도 아니고 어디가 아파서도 아니고 아무 이유 없이 해질녘부터 밤까지 꼬박 3시간. 거품 같은 아이가 꺼져버릴까봐 나는 2팔로 껴안고 집안을 수없이 돌며 울었다. 왜 그래? 왜 그래? 왜 그래? 내 눈물이 떨어져 아이의 눈물에 섞이기도 했다. 그러던 어느 날 문득 말해봤다. 누가 가르쳐준 것도 아닌데. 괜찮아, 괜찮아, 이제 괜찮아. 거짓말처럼 아이의 울음이 그치진 않았지만 누그러진 건 오히려 내 울음이었다. 내 울음이었지만 다만 우연의 일치였겠지만 며칠 뒤부터 아이는 계속 울음을 멈췄다. 전혀 울음을 멈췄다. 30 넘어야 그렇게 알았다. 내 안에 당신이 흐느낄 때 어떻게 해야 하는지. 울부짖는 아이의 얼굴을 들여다보도 짜릿한 거품 같은 눈물을 향해 괜찮아. 왜 그래가 아니라 괜찮아. 이제 괜찮아. 자화상 2000 겨울. 초나라의 한 사나이가 살았다. 서안으로 가려고 말과 마부와 마차를 샀다. 길을 나서자 사람들이 말했다. 이보, 그쪽은 서안으로 가는 길이 아니오. 사나이가 대답했다. 무슨 소리요? 말들은 튼튼하고 마부는 노련하오. 공들여 만든 마차가 있고 여비도 넉넉하오. 걱정 마시오. 나는 서안으로 갈 수 있어. 세월이 흐른 뒤 저문 사막 가운데 먹을 것도 돈도 떨어지고 마부는 도망치고 말들은 죽고 더러 병들고 홀로 모래밭에 발이 묻힌 사나이가 있다. 마른 목구멍에 서거기는 모래흙, 되짚어갈 발자국들은 길 위에 바람이 쓸어간 지 오래. 집념도 우기도 투지도 어떤 치열함과 처연한 인내도 사나이를 서안으로 데려다 주지 못한다. 초나라의 사나이, 먼 눈, 병든 몸으로 영원히 서안으로 가지 못한다. 회복기의 노래. 이제 살아가는 일은 무엇일까? 물으며 누워있을 때 얼굴에 햇빛이 내렸다. 빛이 지나갈 때까지 눈을 감고 있었다. 가만히. 그때 내가 가장 처절하게 인생과 육박전을 벌이고 있다고 생각했을 때 내가 헐떡이며 클린치한 것은 헛개비였다. 헛개비도 구슬땀을 흘렸다. 내 눈두덩에 백가죽에 푸른멍을 들였다. 그러나 이제 처음 인생의 한 소매자락과 잠시 악수했을 때 그 악령만으로 내 속변은 바스라졌다. 다시 회복기의 노래 2008. 은색 꼬리 날개가 반짝이는 비행기가 날아가는 것을 본다. 오른쪽 산 뒤에서 날아와 새털구름 안쪽으로 사라진다. 얼마 지나지 않아 다른 은색 꼬리 날개가 빛나는 비행기가 같은 길을 긋고 사라진다. 활활 시퍼렇게 이글거리는 하늘의 눈속. 어떤 말, 어떤 맹세처럼 활공해 사라진 것들. 단단한 주먹을 주머니 속에 감추고 나는 그것들을 혀의 뒷면에 새긴다. 감은 눈바꾼 주황빛, 내 몸보다 뜨거운 주황빛. 나를 긋고 간 것들, 베인 혀 아래 비릿하게 고인 것들. 고요히 무서운 속력으로 스스로 흔적을 지운 것들. 심장이라는 사물이 오늘은 목소리를 열지 않았습니다. 벽에 비친 희미한 빛 또는 그림자. 그런 무엇이 되었다고 믿어져서요. 죽는다는 건 마침내 사물이 되는 기막힌 일. 그게 왜 고통인 것인지 궁금했습니다. 저녁의 소묘 4. 잊지 않았다. 내가 가진 모든 생생한 것. 부스러질 것들. 부스러질 혀와 입술. 따뜻한 2 주먹. 부스러질 맑은 2 눈으로 유난히 커다란 눈송이 하나가 검은 웅덩이에 살얼음에 내려앉는 걸 지켜본다.
무엇인가 반짝인다. 반짝일 때까지. 몇 개의 이야기 6. 어디 있니? 너에게 말을 붙이려고 왔어. 내 목소리 들리니? 인생 말고 마음. 마음을 기려고 왔어. 인생 말고 마음. 마음을 걸려고 왔어. 저녁이 내릴 때마다 겨울의 나무들은 희고 시린 뼈들은 꼿꼿이 펴는 것처럼 보여. 알고 있니? 모든 가혹함은 오래 지속되기 때문에 가혹해. 몇 개의 이야기 12. 어떤 종류의 슬픔은 물기 없이 단단해서 어떤 칼로도 연마되지 않는 원석과 같다. 날개. 그 고속도로의 번호는 모른다. 아이오와에서 시카고로 가는 큰 길 가장자리에 새 한 마리가 죽어있다. 바람이 불 때 거대한 차가 천둥 소리를 내며 지나칠 때 잎사귀 같은 날개가 조용히 펄럭인다. 10마일쯤 더 가서 내가 탄 버스가 비에 젖기 시작한다. 그 날개가 젖는다. 거울 저편의 거울. 불꽃의 눈동자를 들여다본다. 파르스름한 심장 모양의 눈. 가장 뜨겁고 밝은 건 그걸 둘러싼 주황색 속 불꽃. 가장 흔들리는 건 다시 그걸 둘러싼 반투명한 겉불꽃. 내일 아침은 내가 가장 먼 도시로 가는 아침. 오늘 아침은 불꽃의 파르스름한 눈이 내 눈 저편을 들여다본다. 지금 나의 도시는 봄의 아침인데요. 지구의 핵을 통과하며 흔들리지 않고 중심을 꿰뚫으면 그 도시가 나오는데요. 그곳의 시차는 꼭 12시간 뒤, 계절은 꼭 반년 뒤. 그러니까 그 도시는 지금 가을의 저녁. 누군가가 가만히 뒤따라오듯 그 도시가 나의 도시를 오는데요. 밤을 건너려고 겨울을 건너려고 가만히 기다리는데요. 누군가가 가만히 앞질러 가든 나의 도시가 그 도시를 앞질러 가는 동안 거울 속에서 겨울이 기다리고 있었어. 추운 곳, 몹시 추운 곳. 너무 추워. 사물들은 떨지 못해. 얼어있던 내 얼굴은 부서지지도 못해. 나는 손을 내밀지 않아. 너도 손을 내미는 걸 싫어하지. 추운 곳. 오래 추운 곳. 너무 추워. 눈동자들은 흔들리지 못해. 눈꺼풀은 함께 감기는 법을 모르고 거울 속에서 겨울이 기다리고 거울 속에서 내 눈을 나는 피하지 못하고 너는 손을 내미는 걸 싫어하지. 만 하루 동안 비행할 거라고 했다. 24시간을 꼭꼭 접어서 입속에 털어넣고 거울 속으로 들어간다고 했다. 그 도시의 숙소에 짐을 풀면 오래 세수를 해야지. 이 도시의 고통이 가만히 앞질러 가면 나는 가만히 뒤쳐져 가고 내가 잠시 안 들여다보는 거울의 찬 뒷면에 등을 기대고 아무렇게나 흥얼거려야지. 24시간을 꼭꼭 접어서 따가운 혀로 밀어 뱉어낸 내가 돌아가 나를 들여다볼 때까지. 내 눈은 두 개의 몽당 양초 뚝뚝 촛농을 흘리며 심지를 태우는데요. 그게 뜨겁지도 아프지도 않은데요. 파르스름한 불꽃심이 흔들리는 건 혼들이 오는 거라는데요. 혼들이 내 눈에 앉아 흔들리는데요. 흥얼거리는데요. 멀리 너울거리는 겉붉은 꽃, 더 멀어지려고 너울거리는데요. 내일 당신은 가장 먼 도시로 가는데요. 내가 여기서 타오르는데요. 당신은 이제 허공의 무덤 속에 손을 넣고 기다리는데요. 기억이 뱀처럼 당신의 손가락을 무는데요. 당신은 뜨겁지도 아프지도 않은데요. 꼼짝하지 않는 당신의 얼굴은 불타지도 부서지지도 않는데요. 거울 저편의 겨울 2. 새벽에 누가 나에게 말했다.
그러니까 인생에는 어떤 의미도 없어. 남은 건 빛을 던지는 것뿐이야. 나쁜 꿈에서 깨어나면 또 한 겹 나쁜 꿈이 기다리던 시절. 어떤 꿈은 양심처럼 무슨 숙제처럼 명치 끝에 걸려 있었다. 빛을 던진다면 빛은 공 같은 걸까? 어디로 팔을 뻗어 어떻게 던질까? 얼마나 멀게 또는 가깝게 숙제를 풀지 못하고 몇 해가 갔다. 때로 두 손으로 간신히 그러지어 모은 빛의 공을 들여다보았다. 그건 따뜻했는지도 모르지만 차갑거나 투명했는지도 모르지만 손가락 사이로 흘러내리거나 하얗게 증발했는지도 모르지만 지금 나는 거울 저편에 정오로 문득 들어와 거울 밖 검푸른 자정을 기억하도 그 꿈을 기억한다. 거울 저편의 겨울 삶 제이에게 조용히 미끄러져 내려가고 있었다. 어디로 들어가는지 모르면서 더 미끄러져 들어가고 있었을 때 오랜만에 만난 친구가 말했다. 너 요즘은 아주 빠르게 걷는구나. 학교 다닐 때 너는 아주 빠르게 걷거나 아주 느리게 걷는 아이였는데 졸업하고서 한참 뒤에 내가 아주 느리게 걸을 때 너를 보고 싶었던 건 내가 아주 느리게 걷던 아이였기 때문이었는데 그때 만일 갑자기 너를 만난다면 내가 아주 빠르게 걷고 있었으면 했는데 그건 내가 아주 느리게 걸었던 몸으로 아주 빠르게 나에게 걸어올 수 있었을 테니까 내가 정말 너를 우연히 거리에서 보았을 때 너는 정말 그렇게 빨리 걸어오고 있었는데 나는 아주 느리게 거의 멈춘 채로 걷고 있었는데 내가 내 이름을 부른 순간 나는 입술이 일그러졌는데 그건 울기 위해서가 아니었지만 어쨌든 나는 글썽이기 시작했는데 그건 단지 내가 아주 느리게 걷고 있었기 때문이었고 단지 너는 아주 빠르게 걷는 사람의 팔로 짧게 나를 안아주었는데 나는 그걸 잊을 수 없었는데 어느 날 내가 물었을 때 너는 그날을 기억 못하겠다고 했고 그때 나는 생각했는데 그건 내가 아주 빠르게 걷던 때였기 때문일 거라고. 왜 이렇게 춥지? 내가 웃으며 말했다. 이곳은 꽤 춥구나. 거울 저편의 겨울사 개기일시 생각하고 싶었다. 아직 피투성이로 태양보다 400배 작은 달이 태양보다 400배 지구에 가깝기 때문에 달의 원이 태양의 원과 정합하게 겹쳐지는 기적에 대하여 검은 코트 소매에 떨어진 눈송이의 정육각형 1초 또는 더 짧게 그 결정의 형상을 지켜보는 시간에 대하여 나의 도시가 거울 저편의 도시에 겹쳐지는 시간 타오르는 붉은 테두리만 남기는 시간 거울 저편의 도시가 잠시 나의 도시를 관통하는 뜨거운 그림자 마주보는 두 개의 눈동자가 동그랗게 서로를 가리는 순간 완전하게 응시를 지우는 순간 얼음의 고요한 모서리 아직 피투성이로 짧게 응시하는 겨울이 겉불고 거울 저편의 겨울 오후 시계를 다시 맞추지 않아도 된다. 시차는 12시간 아침 8시 덜덜덜 가방을 끌고 이번 가방도 태연 가방도 아닌 가방을 끌고 핏자국 없이 흉터도 없이 덜컥거리며 저녁의 뒷면으로 들어가고 있었다. 거울 저편의 겨울 유육 중력의 선 사물이 떨어지는 선 허공에서 지면으로 명료하게 한 점과 다른 점을 가장 빠르게 잇는 가혹하거나 잔인하게 직선 깃털 달린 사물 육각형의 눈송이 넓고 팔락거리는 무엇이 아니라면 피할 수 없는 선 백인들이 건설한 백인들의 거리를 걷다가 완전한 사륙의 기억을 말의 발굽으로 디딘 로카의 동상을 올려다보았다. 겨울 이편과 반대편의 학살을 생각하는 나는 난자하는 죽음의 직선들을 생각하는 나는 단 한 군데에서도 직선을 숨겨놓지 못한 사람의 몸의 부드러움과 꼭 한 번 완전하게 찾아올 중력의 직선을 생각하는 나는 신도 인간도 믿지 않는 내 침묵을 기억하는 나는 로카 남미 대륙 남부의 원주민들을 절멸시키고 아르헨티나를 건설한 군인 거울 저편의 거울 7 오후의 미소 거울 뒤편의 백화점 푸드코트 초로에 지친 여자가 선명한 파란색 블라우스를 입고 두 병째 맥주를 마시고 있다.
스티로폼 접시에 감자튀김이 쌓여있다. 일회용 소스 봉지는 뜯겨있다. 너덜너덜 뜯긴 경계에 달고 끈끈한 소스가 묻어있다. 텅 빈 눈 한 쌍이 나를 의시한다. 너를 공격할 생각은 없어. 라는 암호가 끌어올린 입꼬리에 새겨진다. 수십 개의 더러운 테이블들이, 수십 명의 지친 쇼핑객들이, 수백 조각의 뜨거운 감자튀김들이 나를 공격할 생각은 마. 너덜너덜 뜯긴 식욕을 기다리며. 거울 저편에 겨울 8. 흰 지팡이를 짚은 백발의 눈먼 남자 둘이서 앞뒤로 나란히 구두와 지팡이의 리듬을 맞춰가고 있었다. 앞에 남자가 더듬더듬 상점 문을 열고 들어가자 뒤에 남자는 앞에 남자의 등을 보호하듯 팔로 감싸며 따라 들어갔다. 미소 띤 얼굴로 유리문을 닫았다. 거울 저편에 겨울 9. 탱고 극장의 플라멩고. 정면을 보며 발을 구를 것. 발목을 흔들거나 부러지거나 리듬이 흩어지거나 부스러지거나 얼굴은 정면을 향할 것. 두 눈은 이글거릴 것. 마주 볼 수 없는 걸 똑바로 쏘아볼 것. 그러니까 태양 또는 죽음, 공포 또는 슬픔. 그것들을 이길 수만 있다면 심장에 바람을 넣고 미끄러질 것. 비스듬히 흐느끼는 빵처럼 악기들이 부풀고. 그것들을 이길 수만 있다면 당신을 가질 수도 죽일 수도 있다고. 중력을 타고 비스듬히 더 팽팽한 사선으로 미끄러질 것.